తెలంగాణ వ్యాప్తంగా కుండపోత వర్షాలు కురుస్తున్నాయి. ఆకాశానికి చిల్లులు పడ్డాయా అన్నట్టుగా వరుణుడు ఉగ్రరూపాన్ని చూపిస్తున్నాడు. ఉమ్మడి ఆదిలాబాద్ జిల్లా వ్యాప్తంగా కురుస్తున్న భారీ వర్షాలతో భైంసా పట్టణం పూర్తిగా జల దిగ్బంధంలో ఉంది. భారీ వర్షానికి 6 గల్లంతు కాగా అధికారులు అప్రమత్తమై వారిని కాపాడారు. నిర్మల్ జిల్లాలోని లోతట్టు ప్రాంతాలన్నీ జలమయమయ్యాయి. కుండపోత వర్షాలతో ఇళ్లు నీట మునిగిపోతున్నాయి. భైంసా పట్టణమంతా వరద నీటితో ఎటు చూసినా చెరువుల్ని తలపిస్తున్నాయి. పట్టణంలోని పలు కాలనీలు, చౌరస్తాలు నీట మునిగిపోయాయి. భైంసా పట్టణంలో సహాయక చర్యల్ని కలెక్టర్ ముషరఫ్ అలీ స్వయంగా పరిశీలించారు. ఎన్ఆర్ గార్డెన్ ఫంక్షన్ హాల్లో చిక్కుకున్న 6 కోసం బాసర గోదావరి నుంచి 3 నాటు పడవల్ని తెప్పించి సేఫ్ గా కాపాడారు. ఉమ్మడి ఆదిలాబాద్ జిల్లా వ్యాప్తంగా విస్తారంగా వర్షాలు కురుస్తున్నాయి. వాగులు, వంకలు పొంగి ప్రవహిస్తున్నాయి. రోడ్లు జలమయమయ్యాయి. పలుచోట్ల నీరు ఇండ్లలోకి ప్రవేశించింది. కాగా నిర్మల్ జిల్లా ముథోల్లో రికార్డ్ స్థాయిలో 20.3 సెంటీమీటర్ల వర్షం కురిసింది. రాష్ట్రంలో గత 10 ఏళ్ల కాలంలో జులై నెలలో నమోదైన అత్యధిక వర్షపాతం ఇదే అంటున్నారు అధికారులు. జులై 9 ఉదయం నుంచి సాయంత్రం వరకు రాష్ట్ర వ్యాప్తంగా వర్షాలు కురవగా పలు ప్రాంతాల్లో 10 నుంచి 20 సెంటీమీటర్ల వర్షపాతం నమోదైంది. జులై 10, 11 తేదీల్లో కూడా రాష్ట్రంలో అక్కడక్కడ భారీ నుంచి అతి భారీ వర్షాలు కురిసే అవకాశాలున్నాయని వాతావరణ శాఖ అధికారులు వెల్లడించారు. 6 ఫంక్షన్ సంబంధించిన ఎంప్లాయీస్ ఉన్నారు. వాళ్ళతో మన సిఐ గారు కూడా టచ్లో ఉన్నారు. ఎప్పుడు వాళ్ళకు కొంచెం వాటర్ రిసీడ్ అయిన వెంటనే వాళ్ళని బయట తెచ్చుకోవడం జరుగుతుంది. అందరికీ మన నిర్మల్ జిల్లాకు చెందిన వాళ్ళకు అందరికీ భైంసా మున్సిపాలిటీ, నిర్మల్ మున్సిపాలిటీ అందరికీ మళ్ళీ రిక్వెస్ట్ చేస్తున్నాము. దయచేసి లో లైంగ్ ఏరియాస్లో ఉండకండి, మీ ఇళ్లలో మనం ఉండండి. ఆ ఫంక్షన్ హాల్కి సంబంధించిన వ్యక్తులకు కూడా ఆల్రెడీ ఈరోజు మార్నింగే వాళ్ళకు అలర్ట్ చేయడం జరిగింది. అయినా కూడా ప్రభుత్వం ఇచ్చిన ఆదేశాల మేరకు వాళ్ళు అగేన్స్ట్గా వాళ్ళు అక్కడ వెళ్ళడం జరిగింది. సో తప్పకుండా మనం చెప్తున్నది, అలర్ట్ చేస్తున్నది మీ అందరు మంచి కోసమే. దయచేసి ప్రభుత్వం ఇచ్చే సూచనలు పాటించి మీరు దయచేసి సేఫ్ ఏరియాస్లో ఉండండి, లో లయింగ్ ఏరియాస్లో ఉండకండి. దయచేసి అవసరం లేకుంటే బయటికి వెళ్ళకండి. ఇంకా రాబోయే 2-3 రోజుల్లో భారీగా వర్షాలు వచ్చే అవకాశం ఉంది. సో దయచేసి మీరందరూ జాగ్రత్తగా ఉండాల్సి